సో ఎవరైనా మంగళాచరణం చేస్తా అంటే ఓకే, చేస్తారా ఎవరైనా? స్టార్ట్ చేయండి. చేయండి. శ్రీ గురు ప్రణామం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ రూప ప్రణామం. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతికం. శీల ప్రభుపాద ప్రణతి. ఓం నమ ఓం విష్ణుపదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. పాశ్చాత్య దేశతారిణి. మంగళాచరణం. వందేహం శ్రీ గురు శ్రీయుత పదకమలం శ్రీ గురువాన్ వైష్ణవాంశ్చ శ్రీ రూపం సాగ్రజాతం సహగణ రఘునాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాంస్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ్చ ఓకే. శ్రీకృష్ణ ప్రణామం. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. శ్రీ రాధా ప్రణామం. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరి ప్రియే. శ్రీ వైష్ణవ ప్రణామం. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. పంచతత్వ మంత్రం. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార శ్రీవాసాది గౌర భక్త వృంద. మహామంత్రం. హరే కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. ధన్యవాదాలు గురించి. హరే కృష్ణ. ఈరోజు మనము 17th చాప్టర్ చూస్తాము. సో దీంట్లో మొదటిగా అర్జున ఉవాచ ఏ శాస్త్రవిధిముత్సృజ్య యజంతే శ్రద్ధయాన్వితాః తేషాం నిష్ఠా తు కా కృష్ణ సత్వం ఆహో రజస్తమః. చెప్తున్నారు, అర్జున అడిగాడు, ఓ కృష్ణ, శాస్త్ర నియమాలను పాటింపక తమ స్వంత ఊహ ప్రకారం శ్రద్ధ విశ్వాసములతో పూజలు చేసే వారి పరిస్థితి ఏమిటి? వారు సాత్వికుల, రాజసుల లేదా తామసుల? అంటే మనము శాస్త్రాలు మనకి నాలెడ్జ్ లేదు కదా, శాస్త్రాలు ఎలా ఉంది అనేది కదా. సో అందుకే ఏం చేస్తాం, మనము మనకు తోచినట్లుగా, మనకి ఎవరికి తోచినట్లుగా వాళ్ళు తగిన శ్రద్ధతో తగిన నమ్మకంతో మనం పూజలు చేస్తూ ఉంటాం. అందుకే చెప్తాం, మనకు కోరికలు కలిగినప్పుడు మనం కోరుతాం, మనం ఎవరినైతే డీటీని మనం ప్రే చేస్తామో రెగ్యులర్ గా వాళ్ళకి చాలా ప్రే చేస్తాం. అది మనకు దొరకకపోతే ఏంటంటే, బట్ సమ్హౌ మన డిజైర్ అనేది స్ట్రాంగ్, అది నాకు కానే కావాలా. సో దానికోసం ఎంతో చేస్తాం, పూజలు అవ్వలేదు. సో అప్పుడు ఏం చేస్తాం, మనం సమ్హౌ ఒక ఋషి దగ్గరకు, ఒక సాధువు ఇట్లా ఎవరైనా ఉంటారు కదా, సో వాళ్ళ దగ్గరికి మనం అంటుంటారు, ఎవరైనా అక్కడికి వెళ్తే ప్రాబ్లం సాల్వ్ అవుతుంది. సో అక్కడికి వెళ్తాము, అక్కడికి వెళ్ళి వాళ్ళు చెప్పిన రీతిగా ఇంకొక డీటీ చెప్తే గిన వాళ్ళ వర్షిప్ చేయాలంటే అక్కడికి వెళ్ళి మనం వాళ్ళ వర్షిప్ కూడా ఇంకొక డీటీ వర్షిప్ చేస్తాం కదా. అలా మనది శ్రద్ధ అనేది కీప్స్ ఆన్ చేంజింగ్, రైట్? సో ఎందుకంటే మనకి కీప్స్ ఆన్ చేంజింగ్ అండ్ మోర్ ఓవర్ పూజ అనేది ఎవరు ఎలా చెప్తే అలా మనం ఫాలో అవుతుంటాం. ఇప్పుడు కూడా చాలా చూస్తారు, అంటే ట్రెడిషన్ లో మనకి చూస్తే
ఏ ఆయిల్ వాడాలి? ఎన్ని ఒత్తులు వేయాలి? రైట్? ఇలా చాలా చాలా క్వెషన్స్ ఉంటాయి అందరికి కదా! సో, అందరూ ఆహ్, ఇంకా చెప్తూ ఉంటారు. చాలా ప్రవచనాలు వింటూ ఉంటారు. అవి ఇలా చేయాలి, ఇలా చేయాలి అంటే మనం చేంజ్ అవుతూ ఉంటాం. సో, ఇన్ని రోజులు చేసింది నేను రాంగ్ ఏమో అని మనం చేంజ్ అవుతుంటాం. రైట్? అంటే ఎవరి సొంతంగా వాళ్ళు ఇలా ఒక అభిప్రాయం తీసుకొని మనం చేస్తూ ఉంటాం. సో, మనకు అది తప్పు అనిపించినప్పుడు ఏమైనా ప్రవచనాలు ఎవరైనా చెప్పినప్పుడు ఓకే. ఇలా చేయాలా? ఓకే. అది ఇలా చెప్పారు ఇక్కడ ఇక్కడ ఉంది నోటెడ్‌గా. సో, అది మనం చేయాలని మనం చేస్తూ ఉంటాం కదా! సో, అలా. అండ్ అలా చేస్తాము అండ్ ప్రాసెస్ కూడా అండ్ మన శ్రద్ధ అండ్ నమ్మకం కూడా మనకు తోచిన రీతిగా ఉంటుందన్నమాట. సో, సో, మన సొంత ఆలోచనలు బట్టి అలా ఎవరికి వాళ్ళుగా ఇండిపెండెంట్‌గా అది పూజ అనేది చేసుకుంటూ ఉంటారు. సో, ఇప్పుడు అర్జున్ అడుగుతున్నారు. సో, వాళ్ళ పరిస్థితి ఏంటి? సో, మనం ఈ చేసే ఏ కార్యాలైనా త్రిగుణాల ఆధీనంలో చేస్తామని చెప్తాం కదా! సో, అలా స్వంతంగా ఎవరికి వాళ్ళ ఆలోచనలంటే డిపెండ్ అది. ఒకళ్ళకి సాత్వికంగా సత్వగుణంలో ఉన్న ఆలోచనలు ఉండొచ్చు. ఒకళ్ళకి రాజస గుణంలో ఉన్న ఆలోచనల ద్వారా పూజ చేయొచ్చు. ఇంకోళ్ళకి తామస గుణాల ఆధీనంలో ఉండంగా వాళ్ళ ఆలోచనలు అలా రావడం, అలా పూజలు చేయడం జరగొచ్చు. సో, అందుకే అర్జున్ అడుగుతున్నారు. సో, ఎవరి విశ్వాసం, శ్రద్ధ బట్టి వాళ్ళు పూజలు చేస్తే అలాంటి వాళ్ళ పరిస్థితి ఏంటి? సో, వాళ్ళని నువ్వు ఎలా ట్రీట్ చేస్తావు? వాళ్ళు సాత్వికం కిందకొస్తారా? రాజసులా? తామసుల్లా కదా! అని అర్జున క్వెషన్ వేస్తున్నారు. సో శ్రీ భగవాన్ ఉవాచ త్రివిధా భవతి శ్రద్ధా దేహినాం సా స్వభావజ సాత్వికీ రాజసి చైవ తామసీ చేతి తాం శృణు. శ్రీకృష్ణ భగవానుడు పలికి దేహధారి అయిన జీవుడు పొందిన ప్రకృతి గుణములను బట్టి తన శ్రద్ధ సాత్వికమా రాజసమా లేదా తామసమా అని 3 రకాలు ఉండును. వాటిని గురించి ఇప్పుడు విను. సో మన శ్రద్ధ నమ్మకం అనేది 3 రకాలుగా వస్తుందంట. ఈ త్రిగుణాల ఆధీనంలో ఉన్న కారణంగా. సో దాని గురించి భగవంతుడు ఇంకా చెప్తున్నాను విను అని అంటున్నారు. ఓకే. ఇక్కడ ముగ్గురు అన్నదమ్ములు. వీళ్ళు ఒకే సొంత అన్నదమ్ములైనా కూడా వాళ్ళ భావాలు, నమ్మకాలు, శ్రద్ధ వేరే. సో, మొదటిగా రావణుడు, తర్వాత విభీషణుడు, అండ్ కుంభకర్ణ కదా! సో, రావణుడు ఈవిల్ పవర్స్ అంటే రాక్షస గుణాలు కలిగి ఉంటారు కదా! సో, నేనే ఆధిపత్యం చేయాలి రాజస, తామస 2. అండ్ ఇక్కడ చూస్తే మనకు విభీషణ వాళ్ళు సత్వగుణంలో అని చెప్తారు. ఎందుకంటే వాళ్ళు వాళ్ళ అన్నగారికి కరెక్ట్ రూట్ చెప్తూ ఉంటారు. కానీ వాళ్ళు వినరండి. సో, ఎప్పుడైతే వాళ్ళు యుద్ధం చేయాలని డిసైడ్ అవుతారో సీతాదేవిని ఎత్తుకు వెళ్తారు కదా! అప్పుడు కూడా వాళ్ళు సజెస్ట్ చేస్తారు ఇది కరెక్ట్ కాదని. కానీ వాళ్ళు వినరనమాట రావణుడు వినడు. సో, అప్పుడు ఎప్పుడైతే రాముల వారితో వాళ్ళు యుద్ధం చేయాలంటారో విభీషణుడు వాళ్ళ సైడ్ వదిలేస్తారు. వదిలేసి వెళ్ళి రాముల వారితో వాళ్ళు వాళ్ళ సైడ్ ఉంటారని. సో, అలా వాళ్ళంటే భగవంతుని ఆశ్రయం పొందుతారు. అంటే సత్వగుణంలో ఉన్న వాళ్ళ భావాలు మంచివి. ఇక్కడ కుంభకర్ణ అంటే పూర్తిగా తమోగుణం అంటే లేజీ కదా! నిద్రపోతూనే ఉంటారు ఎక్కువ కాలం. సో, వాళ్ళు యుద్ధానికి లేపాలంటే కూడా ఎంతో శ్రమ చేయాల్సుంటుంది. ఎంతో దుందుబిలు, ఎంతో పెద్ద పెద్ద ఇన్‌స్ట్రుమెంట్స్ మ్రోగించి పెద్ద పెద్ద శబ్దాలు చేసి ఇక్కడ చాలా మంది సైనికులు వాళ్ళని లేపడానికి ఎంతో ప్రయాసపడతారు. సో, ఇలా వాళ్ళు తామస గుణంలో ఎక్కువ ఆధీనంలో ఉంటారు. అంటే ఒక్కొక్క ఆఫ్‌కోర్స్ ముగ్గురు అన్నదమ్ములైనా కూడా అందుకే చెప్తాం అందరూ ఇండిపెండెంట్ రైట్. వీఆర్ ఆల్ పార్ట్ అండ్ పార్సెల్ ఆఫ్ గాడెడ్ అని చెప్తాం. ఒక్కొక్కళ్ళకి ఒక్కొక్క భావాలు, స్వభావాలు అనేవి ఉంటాయన్నమాట. ఇక్కడ అదే చూపిస్తున్నారు. రావణుడు అదే 10 హెడ్స్‌తో చూపిస్తున్నారు. అంటే ఎక్కువగా రాజస గుణం డామినేషన్. అండ్ ఇక్కడొచ్చి మనకి విభీషణ వచ్చి రాముల వారి శరణ్‌లో ఉన్నారు. కదా! సో, అందుకే సత్వగుణం. అండ్ కుంభకర్ణ వచ్చి తామస గుణం. మన జీవన శైలికి సంబంధించిన 7 విషయాలున్నాయి. శ్రద్ధ, ఆహారం, యజ్ఞం, స్వభావము, వాక్కు, మనస్సు యొక్క నియంత్రణ, దానం. ఇవన్నీ బాడీతో చేసేటివి 4 పద్ధతులు. సో, శ్రద్ధ, ఆహారం, యజ్ఞం, స్వభావం, వాక్కు, మనస్సు యొక్క నియంత్రణ అండ్ దానం. సో, దీని గురించి చెప్తున్నాను. యజంతే సాత్వికా దేవాన్ యక్ష రక్షాంసి రాజసాః ప్రేతాన్ భూతగణాస్తాన్ ఏ యజంతే తామసా జనాః. యజంతే సాత్వికా దేవాన్ యక్ష రక్షాంసి రాజసాః ప్రేతాన్ భూతగణాశ్చాన్యే యజంతే తామసా జనాః. సత్వగుణంలో ఉండే మనుషులు దేవతలను పూజిస్తారు. అండ్ రజోగుణంలో ఉండేవాళ్ళు యక్ష రాక్షసులను పూజిస్తారు. అండ్ తమో గుణంలో ఉండేవాళ్ళు భూత ప్రేతములను పూజిస్తారు అని చెప్తారు. సత్వగుణంలో ఉండేవాళ్ళంటే ఏమిటి? దేవతలను పూజిస్తారు. వాళ్ళ కోరికలు ఉండొచ్చు. వాళ్ళు ఆ డిజైర్ సత్వగుణంలో ఒక వేదాల లో నిర్దేశించిన మన శాస్త్రాల అనుగుణంగా వాళ్ళు దేవతల్ని పూజిస్తారు.
అండ్ రజోగుణంలో ఉండేవాళ్ళంటే యక్షులు, రాక్షసులను వాళ్ళు పూజిస్తారు. అండ్ ఇంకా ఏంటంటే మనిషి రూపంలో ఉండే వాళ్ళని కూడా పూజిస్తారు. అంటే ఇప్పుడు ఎట్లా అంటే ఇప్పుడు మనకు సినిమా హీరోయిన్స్ చూస్తే, హీరోలను చూస్తే చూస్తూ ఉంటాం, వింటాం కదా! వాళ్ళని ఒక వాళ్ళకొక గుడి కట్టి పూజిస్తుంటారు. రైట్. అండ్ ఇంకా ఏదైనా ఒక పొలిటికల్ పర్సన్ ఒక చాలా హై పవర్‌లో ఉండి అందరిని వాళ్ళ మార్గంలో నడిపిస్తున్నారంటే, వాళ్ళని కూడా దేవుళ్ళలాగా మన గుడి కట్టి పూజిస్తారు కదా! ఇదంతా రజోగుణంలో ఉండేవాళ్ళు చేసే పని. వాళ్ళ శ్రద్ధ, వాళ్ళ నమ్మకం అలా వాళ్ళ మీదగా ఎక్కువగా ఉంటుంది. సో, వాళ్ళని పూజించినా, దేవుడిని పూజించినా ఒక్కటే అని వాళ్ళు అలా వాళ్ళకి గుడి కట్టి పూజిస్తూ ఉంటారు. అండ్ తమో గుణంలో ఉండేవాళ్ళు చూస్తే ఈ భూత ప్రేతాలను పూజిస్తుంటారు. మిస్టిక్ పవర్స్ కోసం. రైట్. సో, లేజీగా ఉంటారు కదా! సో, ఏదైనా ఫ్రీగా రావాలనుకుంటుంటారు. సో, అందరి మీద ఆధిపత్యం రాంగ్ వేలో. సో, ఈ భూత ప్రేతాలను వాళ్ళు పూజిస్తూ ఉంటారు. సో, ఇలా డిఫరెంట్ డిఫరెంట్ గుణాలు, ఆధీనాలు ఉన్నవాళ్ళు వాళ్ళ ఆలోచన శ్రద్ధ ప్రకారం డిఫరెంట్ డిఫరెంట్‌గా పూజలు చేస్తూ ఉంటారు. సో, ఇక్కడ దేవతల్ని పూజిస్తారు. యక్ష రాక్షసులు అండ్ ఇక్కడ భూత ప్రేతాలను పూజిస్తారని చెప్తుంది. చూస్తే ఇక్కడ యూ ఆర్ వాట్ యూ ఈట్. సో, మనం ఏది తింటే మన బాడీ అలాగే రిఫ్లెక్ట్ అవుతుంది కదా! మనం చూస్తాం. యూ ఆర్ వాట్ యూ ఈట్ అంటే మనం ఏది తింటామో మన బాడీలో అదే రిఫ్లెక్ట్ అవుతుంది. ఎనర్జీ అవ్వచ్చు, గ్లో అవ్వచ్చు, హెల్త్ అన్నీ కూడా మనం తినే ఆహారం మీదే ఆధారపడి ఉంటాయి. అందుకే మనం ఏం తినాలి, ఏం తినకూడదని కొంచెం క్లియర్ కట్‌గా ఉండాలి. సో, మనకి భగవంతుడు అన్నీ ఇచ్చారు నేచర్‌లో మనం రాకముందు భగవంతుడు అన్నీ ప్రీ డిఫైన్డ్‌గా అన్నీ ఆల్రెడీ సెట్ చేసి పెట్టారు. సో, మనం అది తినకుండా ఇతరిత్రా మన టంగ్ టేస్ట్ కోసము ఇతరిత్రా అంతా మనకేదైతే నిర్దేశించబడలేదో ఆహారం మీద ఎక్కువగా మక్కువ చూపిస్తున్నాం. సో, అలాంటి ఫుడ్స్ తీసుకుంటున్నాం. సో, దానివల్ల ఏంటంటే మన హెల్త్ కూడా చాలా త్వరగానే పాడైపోతుంది. సో, అందుకే డాక్టర్ దగ్గర వెళ్ళామనుకోండి, ఫస్ట్ ఏం చెప్తారు? స్పైసెస్ తగ్గించాలి. నాన్ వెజ్ తినేవాళ్ళంటే నాన్ వెజ్ తగ్గించాలి. స్పైసెస్ తగ్గించాలి. సాత్వికంగా తీసుకోవాలి ఫుడని చెప్తుంటారు కదా! కుక్ కూడా ఫుల్‌గా కుక్ చేయకూడదు. సెమీ కుక్ ఫుడ్ తీసుకోవాలి. ఇలా చాలా చాలా డాక్టర్ సజెషన్స్ చెప్తారు. సో, బేసికల్‌గా మనం ఏం తింటామో అదే మనకు హెల్త్ పరంగా అవ్వచ్చు, బాడీ కాంప్లెక్షన్ వైస్ అవ్వచ్చు, ఏదైనా కూడా అది రిఫ్లెక్ట్ అవ్వడం అనేది జరుగుతూ ఉంటుంది. ఆయుస్సత్వబలారోగ్య సుఖప్రీతివివర్ధనాః రస్యా స్నిగ్ధా స్థిరా హృద్యా ఆహార సాత్విక ప్రియాః. సత్వగుణంలో ఉన్న వారికి ప్రియమైన ఆహారాలు ఆయువుని పెంచుతాయి. బుద్ధి బలం, ఆరోగ్యం, ఆనందం మరియు సంతృప్తిని ఇస్తాయి. ఇవి రసవంతము, పుష్టికరము, ఆరోగ్యకరమైనవి మరియు హృదయానికి ఆహ్లాదకరంగా ఉంటాయి. సో, బేసికల్‌గా మనకి నేచర్‌లో ఏదైతే మనకు లభ్యమవుతుందో యాస్ ఇట్ ఈస్‌గా మనం దాన్ని తీసుకుంటే ఇది సాత్వికమైన ఆహారంగా మనం పరిగణించవచ్చు. రైట్. ఇక్కడ చూస్తే వెజిటబుల్స్, ఫ్రూట్స్ ఇంకా కర్డ్, మిల్క్ ఇవంతా కూడా మనకు సాత్వికమైన ఆహారం కింద కూడా వస్తుంది. కింద వస్తుందనమాట. సో, ఇలాంటి ఆహారం ఏంటంటే మన ఆయువుని అంటే మన ఆయుష్‌ను పెంచుతాయి. అంటే మన హెల్తీగా ఉండడానికి దోహదపడతాయి. ఇంకా బుద్ధి బలం ఉంటుంది. అంటే మన బుద్ధి ఆహ్, ఆహ్, ఏమంటే రాంగ్ వేలో ఆలోచనలనేవి రావన్నమాట. అంటే ఇప్పుడు మనం జనరల్‌గా అది ముందు చూస్తాము. అంటే మన బుద్ధి అనేది స్ట్రాంగ్‌గా ఉంటుంది. ఏదైనా జ్ఞానం సంపాదించుకోవడానికి కూడా మనకు అవకాశం ఆ బుద్ధి అనేది అనుకూలంగా మనకు సపోర్టివ్‌గా ఉంటుంది. ఏదైనా విన్నా కూడా దాన్ని కరెక్ట్‌గా అర్థం చేసుకుంటాం. సో, ఇంకా ఇతరితర రాంగ్ వేలో డీవియేట్ అవ్వకుండా ఏదైనా వింటున్నప్పుడు కూడా వి కెన్ టేక్ ఇట్ ఇన్ ఏ కరెక్ట్ యాస్ ఇట్ ఈస్. ఎలా చెప్తున్నారో అలా వాళ్ళు తీసుకోగలుగుతారు. ఆ బుద్ధి అనేది వాళ్ళకి హెల్పింగ్ స్టేట్‌లో ఉంటుంది. అండ్ ఆరోగ్యం. సో, మన హెల్త్ బావుంటుంది. ఆనందం. ఇలాంటి ఫుడ్ తీసుకోవడం వల్ల చాలా లైట్‌గా ఫీల్ అవుతాం కదా! మనము. హెవీగా ఫీల్ అవ్వం. చాలా లైట్‌గా, ఎనర్జిటిక్‌గా ఫీల్ అవుతాం. సో, ఆనందం మరియు సంతృప్తి వస్తుంది. ఇవి జ్యూసీగా ఉంటాయి. రసవంతంగా ఉంటాయి కదా! నేచర్‌లో భగవంతుడు అన్ని రకాల ఫ్రూట్స్‌లో ఆ టేస్ట్ అనేది ఇమిడుంది. మనం ఇంతకు శ్లోకాల్లో కూడా చూసాం. సాక్షాత్తు భగవంతుడే ఆ చంద్రుని రూపంలో ఆ రసాన్నంతా సమస్త ఈ జీవకోటికి కావాల్సిన ఫుడ్‌లో, ఆహారంలో, ఔషధాల్లో రసాన్నంతా భగవంతుడే చంద్రుని రూపంలో మనకు ప్రసాదిస్తున్నారని కూడా మనం ముందు అధ్యాయాల్లో చూసాం. సో, అలా అది ఎంతో టేస్టీగా ఉంటుందనమాట. సో, దీంట్లో ఏమి దోషం ఉండదు ఇలాంటి ఫుడ్ తీసుకోవడం వల్ల. అండ్ పుష్టికరము ఆరోగ్యకరమైనది మరియు హృదయానికి ఆహ్లాదకరంగా ఉంటాయి. అంటే మనం మనసు తృప్తిగా, సంతోషంగా ఉండడానికి ఇది దోహదపడుతుంది. ఇలాంటి ఫుడ్ అని చెప్తున్నాను. సాత్వికమైన ఆహారం అంటే నో ఆనియన్, నో గార్లిక్, నో నాన్ వెజ్. ఓకే. సో, అంతా నేచర్‌లో దొరికిన ఫుడ్. అండ్ అది కూడా సెమీ కుక్డ్, హాఫ్ బాయిల్ చేస్తాము. లేదు హెల్త్ ఇట్లా ఇష్యూస్ ఉన్నవాళ్ళు ఫుల్‌గా కుక్ చేసి తీసుకుంటారు.
స్పైసెస్ తక్కువగా యూజ్ చేస్తారు కదా! సో, ఇలా ప్రిపేర్ చేసేటప్పుడు ఫుడ్ ఏంటి గాడ్ కాన్షియస్‌లో చేస్తారు. భగవంతుని తలుచుకుంటూ భగవంతుని కోసం వండుతారు బేసికల్లీ. భగవంతుని సెన్సెస్ సాటిస్ఫై చేయాలి కదా! సో, భగవంతుని కోసం వండుతారు. భగవంతునికి సమర్పిస్తారు. సో, అది మళ్ళీ తిరిగి ప్రసాదంగా వాళ్ళు స్వీకరిస్తారు. దీనివల్ల ఏంటంటే, ఆ ఫుడ్‌లో పాజిటివిటీ ఉంటుంది. ఆ ఫుడ్ నేచర్ నుంచి వచ్చింది తీసుకుంటాం కాబట్టి, అది ప్రసాదంగా తీసుకుంటున్నాం మోరోవర్. సో, ఇది తీసుకోవడం వల్ల ఏంటంటే, మనకున్న పాపాలు కూడా తొలగించే శక్తి ఈ ప్రసాదానికి ఉంటుందనమాట. అండ్ లోపల నుంచి కూడా ప్యూరిఫికేషన్ స్టార్ట్ అవుతుంది. సో, లైట్ ఫుడ్ ప్యూరిఫికేషన్ స్టార్ట్ అవుతుంది. హెల్తీగా ఉంటాం. మంచి వేలో వెళ్తాం. ఏదైనా వింటున్నాం దాన్ని కరెక్ట్‌గా అర్థం చేసుకుంటాం. సో మెనీ బెనిఫిట్స్ మనకి. ఇలాంటి ఫుడ్ రెగ్యులర్‌గా మనం హ్యాబిట్యుయేట్ చేసుకున్నట్టయితే మనకి ఎన్నో బెనిఫిట్స్ ఉన్నాయి. ఇంకా చెప్తున్నారు కట్వం లలవనాతృష్ణ కట్వం లలవనాతృష్ణ తీక్ష్ణ వృక్ష విదాహినః ఆహార రాజస శ్రేష్ఠ దుఃఖ శోకామయ ప్రదాః. చాలా చేదుగా, చాలా పుల్లగా, ఉప్పగా, వేడి, పదునైన, పొడి మరియు దహనం చేసే ఆహారాలు రాజస గుణం ఉన్న వారికి ప్రియమైనవి. ఇటువంటి ఆహారాలు బాధ, దుఃఖం మరియు రోగమును కలుగజేస్తాయి. సో, అలా కాకుండా మనం ఇతరత్రా ఎక్కువగా స్పైసెస్ యాడ్ చేసుకొని కొంతమంది అంటారు, నాకు చాలా కారం అంటే చాలా ఇష్టం. కొంతమంది చాలా పుల్లగా ఉంటే ఎక్కువ ఇష్టపడతారు. కొంతమంది హాట్‌గా అంటే ఉండదని వేడి వేడిది అలా తినేయాలి. కొంత గోరువెచ్చగా అయినా కూడా వాళ్ళు తీసుకోవడానికి ఇష్టపడరు. చాలా పొడి దహనం చేసేలాగా ఒక ఆహారాలు కదా! ఫుడ్ కలర్స్ వేస్తాం కదా! డిఫరెంట్ కలర్స్ వేస్తాం. ఆ కలర్ చూసి అట్రాక్టివ్‌గా అనిపిస్తుంది. సో, దానివల్ల మనకి యాక్చువల్‌గా లోపలికెళ్తే ఏంటి మనకది హాని చేస్తుంది మన బాడీకి. సో, మనం ఎంతసేపున్నా ఈ టంగ్ టేస్ట్ కోసం ఎంతసేపున్నా ఈ గొంతు వరకు ఉండే ఈ ఈ ఈ రుచి కోసం, ఈ టేస్ట్ కోసం మనము తాపత్రయపడతాం. బట్ అది లోపల వెళ్ళక యాక్చువల్‌గా ఫుడ్ ఎందుకు తీసుకుంటున్నాం? మన ఎనర్జీ రావాలని కదా! మనం మోరోవర్ హెల్తీగా ఉండాలి. అండ్ దానికోసం మనం ఫుడ్ తీసుకుంటాం. టంగ్ టేస్ట్ కోసం తీసుకోవట్లేదు కదా! సో, అందుకే మనము మన బాడీకి హెల్ప్ అయ్యే విధంగా మనం మన బాడీకి హెల్ప్ చేయాలి. అది ఎదురు చూస్తుంటుంది. నాకు ప్రాపర్ ఫుడ్ ఎప్పుడు పెడతారా అని. సో, సో, మనం మన బాడీకి హెల్ప్ చేయాలి. దానికి ఉన్నతికి దోహదపడేలాగా మనం ఒక మంచి ఆహారం మనం స్వీకరించాలి. దాన్ని నాశనం చేసేలాగా అలాంటి ఆహారాన్ని మనం తీసుకోకూడదు. సో, అదే అంటున్నారు. ఇలాంటి ఒక చేదుగా, పుల్లగా, ఉప్పగా ఉండే షార్ప్ పొడి ఇలా దహనం చేసే ఆహారాలు తీసుకోవడం వల్ల ఏంటంటే, మనకు బాధ, దుఃఖం కలుగుతాయి. అండ్ రోగాలు కూడా దీనివల్ల మనకి చాలా చాలా రోగాలొస్తాయి. స్పైసీ ఫుడ్. Food prepared food prepared more than 3 hours before being eaten. Food that is tasteless, decomposed, and putrid, and food consisting of remnants and untouchable things is dear to those in mode of darkness. यातयामं गतरसं भूतिपर्युषितं చేత్ ఉచ్ఛిష్టమపి చామేధ్యం భోజనం తామసప్రియం. తినడానికి 3 గంటలకు ముందు తయారు చేసిన ఆహారం, రుచి లేని, కులిన, వాసన పట్టిన మరియు ఇతరులు తినగా మిగిలినవి అంటరాని వస్తువులతో కూడిన ఆహారం తామస గుణం ఉన్న వారికి ప్రియమైనవి. సో, సుజాల్ చెప్తారు. మనం ఫుడ్ ప్రిపేర్ చేసినప్పుడు అది 3 అవర్స్ లోపే మనము స్వీకరించాలి. సో, అంతవరకే దాంట్లో సత్వగుణం ఈవెన్ మనం వెజ్ ఫుడ్ చేసినా కూడా ఆ సత్వగుణం స్టేట్‌లో ఆ ఫుడ్ ఉంటుంది. ఆ 3 అవర్స్ కుక్ చేసిన 3 అవర్స్ వరకు. తర్వాత ఇది టేస్ట్ దాంట్లో ఉండే నేచర్‌లో వచ్చినంత టేస్ట్ ఏదైతే నేచురల్‌గా ఉందో అదంతా వెళ్ళిపోతుందన్నమాట. సో, అదే చెప్తున్నారు. అందుకే 3 గంటల ముందు తయారు చేసిన ఆహారం స్వీకరించాలి. రుచి లేని, కులిన, వాసన పట్టిన అంటే లైక్ మార్నింగ్ చేస్తే ఈవినింగ్ కదా! మనం వేడి చేసుకొని తింటూ ఉంటారు కదా! ఆ! లేకపోతే నైట్ మిగిలితే మార్నింగ్ వేడి చేసుకొని తినడం అలా చేస్తుంటాం కదా! సో, ఇంకా మనకి నచ్చిందయితే 2 డేస్ కూడా కొంచెం పులుపు ఐటెమ్స్ అయితే ఉంటాయని చెప్పి ఫ్రిడ్జ్‌లో పెట్టుకొని ఒక 2 డేస్ కదా! నాన్ వెజ్ అయితే గిన జనరల్‌గా అలానే చేస్తారు కదా! మోర్ దాన్ 1 డే కూడా స్టోర్ చేసుకొని దాన్ని తింటూ ఉంటారు. సో, ఇలా రుచి లేని కులిన అంటే ఎక్కువ స్టోరేజ్‌గా ఉన్న ఫుడ్. మరియు ఇతరులు తినగా మిగిలినవి కూడా అంటరాని వస్తువులతో కూడిన ఆహారంతో సమానం. అవన్నీ తామస గుణం వాళ్ళకి ఎక్కువగా ఇష్టపడతారు అలాంటి తామస గుణం ఉన్నవాళ్ళు. సో, అలాంటివి తీసుకోవడం వల్ల ఏంటంటే మన హెల్త్ పాడవుతుంది. అండ్ మనకు థాట్స్ కూడా చాలా రాంగ్ వేలో వస్తాయని చెప్తారు. ఏదైనా కూడా జ్ఞానం సంపాదించడానికి ఇవి మనకి హెల్పింగ్‌గా ఉండదనమాట. ఈవెన్ మన ఆనియన్ గార్లిక్ కూడా తినకూడదని చెప్తాము. నాన్ వెజ్ ఆనియన్ గార్లిక్ ఇవి అవాయిడ్ చేయాలి. ఇంటాక్సికేషన్ లైక్ టీ, కాఫీ ఇవంతా కూడా మనము తీసుకోకూడదు. సో, ఏమైనా టాక్సికేటెడ్ ఇవి కూడా టీ, కాఫీ కూడా అంతనే స్లోగా మనల్ని ఒక
వ్యసనంలాగా దారి తీస్తుంటే దాని వైపుగా నడుపుతుంటే చూస్తే చాలా మంది బేసికల్‌గా మనకి ట్రెడిషన్‌లో టీ అంటే చాలా మందికి అసలు టీ లేని ఇల్లు ఉండదు కదా! అందరూ టీ తీసుకుంటూనే ఉంటారు. టీ, కాఫీ ఇది తీసుకుంటూనే ఉంటారు. బట్ చూడండి టీకి అలవాటు పడినా, కాఫీకి అలవాటు పడినా కొంతగా మనం టీ తాగలేదనుకోండి వెంటనే మనకి హెడేక్ రావడం, ఒక స్ట్రెస్ లాంటి ఫీలింగ్ వస్తుంది. అంటే ఆ టైంకి అది రాలేదంటే అంటే అన్‌కంఫర్ట్ ఫీల్ అవుతాం. అది పడాలి అంతే. ఆ టైంకి రావాలంటే మన బాడీలో అది చేరాలి. కాఫీ ఆర్ టీ ఏదైనా కూడా. లేకపోతే ఆ టైంలో మనకి ఏదో వెలతిగా అది ఏదో చేయలేదు ఒక యాక్టివిటీ అన్నట్టుగానే ఉంటుంది. లైక్ కొంతమందికి హెడేక్ కూడా వస్తుంది. సో, అప్పుడు వాళ్ళేం చేస్తారు టీ తాగితే చాలా రిలీఫ్‌గా ఉంటుందంట. బికాజ్ బేసికల్లీ వాళ్ళకి అలవాటయిపోయింది వాళ్ళ బాడీకి. సో, అందుకే ఆ ఎంజైమ్స్ అనేవి వాళ్ళకి ప్రొడ్యూస్ అవుతున్నాయి టీ కోసం. ఇట్స్ రిక్వెస్టింగ్ బాడీ. టీ కోసం రిక్వెస్ట్ చేస్తుంది. కానీ అలవాటు చేసాం. సో, అందుకే ఆ చేంజెస్ అనేవి మనకు కనిపిస్తుంటాయి. సో, ఇలాంటివన్నీ కూడా అవాయిడబుల్ థింగ్స్ అన్నమాట. అవాయిడ్ చేయాలి అవన్నీ. బేసికల్‌గా అవన్నీ మనకు హెల్త్ పాడు చేసేవి. సో, తీసుకోకూడదు. డిసీజెస్ రిలేటెడ్ టు యువర్ ఫుడ్ హ్యాబిట్స్. ఓకే. యువర్ వాట్ టు ఈట్. యువర్ వాట్ టు ఈట్ అండ్ అంటే మనకు ఈడ బ్రోకలీ చూపిస్తున్నారు అండ్ బర్గర్ చూపిస్తున్నారు. సో, రైట్ ఏది తింటే మనకు బెటర్. సో, జనరల్లీ మన గుడ్ ఆప్షన్ బ్రోకలీనే తీసుకుంటాం కదా! సో, బర్గర్ తీసుకోము. సో, అందుకే చూపిస్తున్నారు. ఇక్కడ సాత్విక, రాజసిక, తామసిక ఫుడ్స్. ఓకే. ఇక్కడ చూస్తే బ్యాలెన్స్, హార్మోనీ, పాజిటివ్, పీస్, క్లారిటీ. సో, సత్వ అండ్ రజసంలో మూవ్‌మెంట్, యాక్టివిటీ, ఎనర్జీ, ఎక్సైట్‌మెంట్, ప్యాషన్. తామసంలో ఇనర్షియా, ఇన్‌యాక్టివిటీ, నెగెటివ్, అపథీ, డల్‌నెస్ అనేవి మనకు వస్తుంది. ఇది చూపిస్తున్నారు. అఫలాకాంక్షి బిర్యాగ్నో విధి దృష్టో య యుజ్యతే యష్టవ్యమేవేతి మనః సమాధాయ సాత్వికః. శాస్త్ర గ్రంథ యొక్క ఆదేశాల ప్రకారం విధిగా ప్రతిఫలం కోరుకోని వారు మనసులో దృఢ సంకల్పంతో చేసే యజ్ఞం సత్వగుణంతో చేయబడినటువంటిది. శాస్త్ర గ్రంథ యొక్క ఆదేశాల ప్రకారం విధిగా అంటే అంటే ప్రాపర్ రూల్స్ అండ్ రెగ్యులేషన్స్ ఫాలో చేస్తూ శాస్త్రాల్లో చెప్పినట్టుగా ప్రతిఫలం కోరుకోకుండా ఒక దృఢ సంకల్పం అంటే వాళ్ళ కోసం కాదు 10 మంది కోసం చేస్తారు కదా! ఋషులు చేస్తారు, లోక కళ్యాణం కోసం చేస్తారు. రాజులు చేస్తారు, వాళ్ళ రాజ్య క్షేమం కోసం చేస్తారు. రైట్? ఇలా ఒక దృఢ సంకల్పంతో వాళ్ళు యజ్ఞాలు చేస్తుంటే అలాంటివి సత్వగుణంతో చేయబడినటివి. అన్ని యజ్ఞాలకి భోక్త ఎవరని చూసాము మనము లార్డ్ శ్రీకృష్ణ పరమాత్మ కదా! సో, ఈవెన్ మనం తినేది కూడా అందుకే చెప్తారు. మనం ఏది తిన్నా కూడా మొదటిగా డైజెస్ట్ చేసేది ఎవరు? యాక్సెప్ట్ చేసి డైజెస్ట్ చేసేది ఎవరు? స్టమక్ కదా! భగవంతుడు చెప్పారు. స్టమక్‌లో నేను జఠరాగ్నిగా ఉన్నాను. కదా! మన స్టమక్‌లో హైడ్రోక్లోరిక్ యాసిడ్ ఏదైతే అంటూ ఉంటామో దానిలాగా ఎవరున్నారు? ఆ జఠరాగ్నిలాగా భగవంతుడే వసిస్తున్నారనమాట. దాన్ని వాళ్ళు చూర్ణం డైజెస్ట్ చేస్తున్నారు. సో, దీనికి చెప్తారు ఏంటంటే భగవంతుడి భక్త అంటే మనం ఎంజాయ్ చేయమా అని వస్తుందనమాట. మనం ఎంజాయ్ చేయమంటే మనం భక్తిలో ఎంజాయ్ చేస్తున్నాం. పూర్ణ ఆనందంలో ఉన్నాం. ఎప్పుడైతే మనకు ఆ ఆనందం ఆ మనసు నిండా నిండుతుందో దానికన్నా ఆ రుచి మనకు తెలిసినప్పుడు ఇంకొకటి కావాలని మనకు అనిపియదనమాట. సో, అదే మన ఎంజాయ్‌మెంట్. ఆ భక్తిలో మనం చేసేదే మనకు ఆహ్లాదకరంగా ఉంటుంది. అదే మన ఎంజాయ్‌మెంట్. ఇక్కడ జనరల్‌గా బాడీ చూస్తే చెప్తారు. ఒక ఒకసారి అంట ఆహ్, ఇది బాడీ పార్ట్స్ అన్నీ ఆహ్, ఎందుకంటే మనం ఫుడ్ తీసుకోవాలంటే అన్ని బాడీ పార్ట్స్ హెల్ప్ చేయాలి కదా! ఆహ్, లైక్ చేతులు ఫుడ్ ప్రిపేర్ చేయాలి. లైక్ కలపాలి. నోట్లో పెడితే ఆ టీత్ చూ చేయాలి. సో, అదంతా తినాలి. సో, ఇదంతా ఫుడ్ ఫస్ట్‌గా మనకి రావాలంటే మనం కష్టపడి పని చేయాలి. అంటే బాడీ అంతా కూడా మూవ్ అవ్వాలి. కష్టపడి పని చేయాలి. మనీ ఎర్న్ చేయాలి. సో, దాంతో మనం వెజిటబుల్స్ పర్చేస్ చేయాలి. వచ్చి మళ్ళీ కుక్ చేయాలి. ఇదంతా బాడీ పార్ట్స్ ఎఫర్ట్ కదా! సో, కానీ ఆఖరిగా కుక్ అయ్యాక మనం తినేదానికి కూడా మన నోరు హెల్ప్ చేయాలి. టీత్ హెల్ప్ చేయాలి. ఫస్ట్ మొదటిగా చెయ్యి లోపల పెట్టాలి. తర్వాత టంగ్, టీత్ ఇవంతా చూ చేసి థ్రోట్ హెల్ప్ చేస్తే అది లోపలికి వెళ్తుంది. రైట్? సో, ఇంత కష్టపడేది ఫుడ్ కోసం కదా! సో, ఆ ఫుడ్ ఇదంతా బాడీ పార్ట్స్ కష్టపడితే ఫుడ్ లోపలికి వెళ్తుంది. సో, ఒకసారి బాడీ పార్ట్స్ అనుకున్నాయంట. సో, మనం డైలీ కష్టపడుతూనే ఉన్నాం. కానీ ఎంజాయ్ చేసేదేమో స్టమక్. బాగా టేస్టీగా వండుతున్నాం. సో, అన్నీ వండుతున్న లాస్ట్‌కి ఎక్కడికి పోతుంది అదంతా? స్టమక్ లోపలికి వెళ్తుంది. సో, మనకి చెయ్యి తినగలదా? టంగ్ తినగలదా? లేదు కదా! ఆఖరికి లోపలికే వెళ్ళేదది. కాళ్ళు తినలేదు. ఇతరత్రా ఏ బాడీ పార్ట్ కూడా తినలేదు కదా! అది ఎక్కడికి పోయి అది యాక్చువల్‌గా రిసైడ్ అవుతుంది స్టమక్‌లో. సో, అది అనుభవిస్తుంది మొత్తం.
సో, అన్ని బాడీ పార్ట్స్ కోపమొస్తుందంట. మనం ఎప్పుడు చూసినా కష్టపడతాం. కానీ స్టమక్ ఏమి కష్టపడదు. లేజీగా ఉంటుంది. మనం ఏం చేసినా స్టమక్‌లోకే ఎళ్తూ ఉంటుంది. మనందరం కష్టపడేవాళ్ళమే అని ఒకసారి వాళ్ళకు నచ్చదనమాట. సో, ఏమవుతాయి అవన్నీ స్ట్రైక్ చేస్తాయి. సో, స్ట్రైక్ చేసి మేమేమి హెల్ప్ చేయము. స్టమక్‌కి మేమేమి ప్రొవైడ్ చేయము. ఏమి హెల్ప్ చేయమని స్ట్రైక్ చేస్తాయి. సో, అని స్ట్రైక్ చేసినప్పుడు ఇంక అయింది. సో, ఏమి ఫుడ్ వెళ్ళట్లేదు స్టమక్ లోపలికి. సో, స్టమక్‌కి మనకి చూస్తూ ఉంటాం కదా! మనకెప్పుడైనా మనము ఉపవాసం ఉన్నప్పుడు కూడా చూస్తే ఎక్కువ దుఃఖమొచ్చినా, ఎక్కువ బాధొచ్చినా బేసిక్‌గా మనకు ఆకలనేదే ఉండదు బేసికల్‌గా. రైట్? సో, ఇది ఇంద్రియాలతో కూడిన ఫీలింగ్ అనమాట ఈ ఆకలి. సో, ఎప్పుడైతే ఈ ఆకలి మనం 1 టైమ్ తినలేదు, 2 టైమ్ తినలేదో సప్రెస్ అయిపోతుంది. ఇంక మనకు ఆకలనేది కూడా అనిపియదు. సో, అలా స్టమక్ ఈస్ హ్యాపీ. వాళ్ళు 2 డేస్ ట్రెక్ చేశారు, 3 డేస్ చేశారు. స్టమక్ ఏమీ బాధ లేకుండా అలాగనే ఉందంట. కానీ దీనిల పరిస్థితి ఏమైపోయింది? అలా బాడీ రెస్ట్ తీసుకుంటుంది. సో, స్టమక్ ఏం ఫీలింగ్ లేదు. ఇప్పుడు స్లోగా చెయ్యి వీక్ అయిపోయింది. సో, చెయ్యి ఎత్తాలన్నా ఎత్తలేకున్నారు. చెయ్యి రావట్లేదు పైకి. కళ్ళు తెరవాలన్నా తెరవలేని స్థితి. కళ్ళు ఓపెన్ అవ్వట్లేదు. ఐలిడ్స్ ఓపెన్ అవ్వట్లేదు. అండ్ లేసి నడుద్దామంటే లేయడానికి కూడా బాడీ సహకరించట్లే. అంటే ఎనర్జీ లేదు. కాలు కింద పెడదామంటే లేదు. నడుస్తామంటే ఎనర్జీ లేదు. సో, అప్పుడు అనుకున్నాయంట అన్ని బాడీ పార్ట్స్. ఇదేంటి మనం రెస్ట్‌లోనే కదా ఉన్నాము. ఎందుకు మనం ఇంత వీక్ అయిపోయాము? ఏంటి కారణం ఏంటి? స్టమక్ ఏమో హ్యాపీగా ఉంది. మనమే వీక్‌గా ఫీల్ అవుతున్నాము అని మళ్ళీ అన్ని స్టమక్ వెళ్లి అడుగుతాయి. సో, అడిగితే అప్పుడు స్టమక్ చెప్తుందంట, మీరేమో అనుకుంటున్నారు నేను ఎంజాయ్ చేస్తున్నా అని. మీరిచ్చేది నేను కష్టపడి దాన్ని డైజెస్ట్ చేసి, తిరగా మీకే దాన్ని ఎనర్జీ లాగా త్రూ బ్లడ్ మీకే పూర్ణంగా మీకే అందేలాగా అన్ని పోషక వాడికి అందేలాగా చేస్తున్నాను. సో, ఇలా ఒక రాంగ్ ఒపీనియన్‌లో ఉంటారనమాట. సో, మనం భగవంతుని సంతృప్తి పరుస్తున్నాం. సంతృప్తి పరచడం వల్ల మనకెంత ఆనందం వస్తుందంటే దాంట్లో మనకేమి ఇంకా ఇతరితర ఏ సెన్స్ మీద కూడా మనకు ఈ కాన్సంట్రేషన్ అనేది వెళ్ళదు. సో, పూర్తిగా భగవంతులోనే లీనమవుతది. దీనివల్ల ఏంటంటే మన డెస్టినేషన్ ఏదైతే మనం రీచ్ అవ్వగలుగుతాం. సో, మళ్ళీ జన్మ మృత్యు జరా వ్యాధి సైకిల్‌లో ఉండమనమాట. సో అలా ఇక్కడ యజ్ఞం గురించి చెప్తున్నారు. అంటే వాళ్ళ ప్రయోజనం కోసం కాకుండా, సో, ఒక దృఢ సంకల్పంతో లోక కళ్యాణం కోసం ఆ శాస్త్రాల్లో నిర్దేశించబడినట్టుగా వాళ్ళు ఈ యజ్ఞం చేసినప్పుడు సత్వగుణంలో చేయబడ్డారు. దాని భోక్త ఎవరు? సాక్షాత్తు పరమాత్మ. శ్రీకృష్ణ పరమాత్మ. అండ్ మనకు ఈ కలియుగంలో ప్రిస్క్రైబ్డ్ యజ్ఞం ఏంటి? అంటే హరే కృష్ణ మహామంత్రం. హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ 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 హరే హరే. సో, ఇది మనకు ఈ మహామంత్రాన్ని ఒక యజ్ఞంలాగా తీసుకొని మనం దాన్ని జప యజ్ఞం చేయాలి. సో, ఇదే మనకు ఈ కలియుగంలో నిర్దేశించబడిన ధర్మం. సంకీర్తన యజ్ఞం. అభిసంధాయతు ఫలం దంభార్థం అపి చైవ యత్ ఇచ్యతే భరతశ్రేష్ఠ తం యజ్ఞం విద్ధి రాజసం. ఓ భరతశ్రేష్ఠ! ప్రతిఫలాపేక్షతో అహంకారం కోసం చేయబడే యజ్ఞము రజోగుణం యొక్క స్వభావం అని నీవు తెలుసుకో. అంటే ఇక్కడ ఏంటి ప్రతిఫలం ఆశిస్తున్నాం. మనం ఏదైనా డొనేట్ చేస్తాం. ఎక్కడైనా ఒక ఫౌండేషన్ అవ్వచ్చు, ఆర్ఫనేజ్‌లో అవ్వచ్చు, ఏదైనా చేస్తే ఏమైనా ప్రతిఫలం ఆశిస్తున్నాం. సో, అలా ఆశించి చేసే పని ఏంటంటే రజోగుణం కిందకి వస్తుంది అని ఇక్కడ చెప్తున్నారు. When the sacrifice performed for some material benefit or for the sake of pride, O chief of the Bharatas, you should know to be in the mode of passion. మన ప్రైడ్ కోసం కొంతమంది మన గొప్పల కోసం దానం చేస్తారు కదా! అలా చేసిన లేదా మన స్వంత ప్రయోజనాల కోసం మనం ఫలాపేక్ష ఎక్స్‌పెక్ట్ చేసుకొని చేసినప్పుడు అది రజోగుణం కిందకి వస్తుంది. విధిహీనం అజృష్టాన్నం మంత్రహీనం అదక్షిణం శ్రద్ధావిరహితం యజ్ఞం తామసం పరిచక్షతే. శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా, ప్రసాద వితరణం లేకుండా, వేద మంత్ర ఉచ్చారణ లేకుండా, దక్షిణ లేకుండా అశ్రద్ధతో ఆచరించే యజ్ఞాన్ని తామస యజ్ఞం అని చెప్తారు. సో, శాస్త్రంలో చెప్పిన ప్రకారం కాకుండా, ప్రసాదం లేకుండా అంటే ప్రసాద వితరణ లేకుండా, వేద మంత్ర ఉచ్చారణ లేకుండా, దక్షిణ లేకుండా, అశ్రద్ధ ఇంకెటువంటి యజ్ఞం చేసినా కూడా అది మనం తామస యజ్ఞం కిందకే వస్తుందని చెప్తారు. బేసికల్‌గా ఇక్కడ చూస్తే వాళ్ళంతా యజ్ఞం అంటే ఫైర్ రాజేలడం అనుకుంటారు. ఇక్కడ ఏం చేస్తున్నారు? అంటే ఓల్డ్ ఇన్‌స్ట్రుమెంట్స్ అంతా తీసుకొచ్చి అలా గొడవలు జరిగినప్పుడు ఏదైనా వాళ్ళు అంతా కాలుస్తారు కదా! సో, అది ఏంటంటే వాళ్ళ బెనిఫిట్ కోసం అందరిని హాని కలిగించేలాగా వాళ్ళిక్కడ చేయడం అనేది చూపిస్తున్నారు. సో, ఇది అనేది ఇలాంటిదనేది ఒక తామస గుణంలో వాళ్ళు చేసేదని చెప్తున్నారు. దేవదిగ్వి దేవద్విగ్
జగురు ప్రాజ్ఞ దేవద్విజగురు ప్రాజ్ఞ పూజనం శౌచమార్జవం బ్రహ్మచర్యమహింసా చ శారీరం తపోచ్యతే. దేవదేవుని, బ్రాహ్మణులను, గురువులను, తల్లిదండ్రుల వంటి పెద్దలను పూజించడం, పవిత్రంగా ఉండడం, శుచిత్వము, సరళత్వము, బ్రహ్మచర్యము, అహింస అనేవి శరీరంతో చేసే తపస్సుని చెబుతారు. సో మనం శరీరంతో అంటే బాడీతో తపస్సు చేస్తున్నామంటే ఎలా? బ్రాహ్మణులను గౌరవించడం, గురువులను, తల్లిదండ్రుల వంటి పెద్దలను పూజించడం, పవిత్రంగా ఉండడం. మన మనస్సు రీత్యా అండ్ బాడీ రీత్యా 2 కూడా పవిత్రంగా ఉంచుకొని శుచిత్వం, క్లీన్లీనెస్‌గా ఉండడం, సర్వత్వం, సాఫ్ట్ నేచర్‌తో ఉండడం, బ్రహ్మచర్యం, అహింస అనేవి శరీరంతో చేసే తపస్సని చెప్తున్నారు. ఫీలింగ్స్ అండ్ ఎమోషన్స్ మనకు రకరకాల ఫీలింగ్స్ అండ్ ఎమోషన్స్ కలుగుతాయి. ఎందుకు కలుగుతుంటాయి? సెన్సెస్ వల్ల. సో, మన కోరికల చుట్టూ మనం తిరుగుతాం కదా! సో, ఇలా దీని వల్ల మనస్సు వల్ల ఏంటంటే మనకు హ్యాపీ, అఫ్రైడ్, సాడ్, హాట్ ఇంకా చాలా చాలా రకరకాల ఫీలింగ్స్ ఉంటాయి. ఇవనే కాదు చాలా ఫీలింగ్స్‌కి మనం లోనవుతూ ఉంటామనమాట. సో, ఎమోషన్స్ అండ్ ఫీలింగ్స్. సత్కారం సత్కారమాన పూజార్థం తపోదంబేన జైవయత్ క్రియతే తదయ ప్రోక్తం రాజసం చలమధ్రువం. ఇతరుల నుండి గౌరవం, సన్మానం మరియు పూజను పొందడం కోసం గర్వంతో చేయు తపస్సును రజోగుణంకు సంబంధించినదిగా అంటారు. గౌరవం ఎక్స్‌పెక్ట్ చేసిన సన్మానం కదా! చాలా మందికి సన్మానం చేయించుకోవాలంటే చాలా ప్రౌడ్‌గా ఫీల్ అవుతారు. రైట్? అందరి ముందు ఒక స్టేజ్ ఏసి వాళ్ళు పొగిడి ఆఫ్‌కోర్స్ వాళ్ళకి కొంత ఏదో జ్ఞానం ఉంటుంది. లేదని లేదు. బట్ దాన్ని వాళ్ళు సన్మానించేటప్పుడు ఏంటంటే వాళ్ళు నేనే చేశాను. నాకొచ్చిందని ఒక గర్వంతో ఉంటుందన్నమాట. సో, అలా గౌరవం కావాలని కోరుకోవడం, సన్మానం చేయించుకోవాలనుకోవడం, పూజను పొందాలి అనుకోవడం, గర్వంతో చేయు తపస్సుని ఇవన్నీ కూడా మనకు రజోగుణం సంబంధించినదిగా చెప్తారనమాట. ఇవి అస్థిరం మరియు అశాశ్వతం. ఇవి మనకు శాశ్వతంగా ఉండేది కాదనమాట. మూఢగ్రాహేణాత్మనో యత్పీడయా క్రియతే తపః పరిసోత్సాదనార్థం వా తత్తామసముదాహృతం. తనను తాను తనను తాను హింసించుకుంటూ ఇతరులను నాశనం చేయడం లేదా గాయపరచడం వంటి మూర్ఖత్వంతో చేయు తపస్సు తమోగుణంకు సంబంధించిన తపస్సుగా చెప్తారు. అంటే వాళ్ళని హింసించుకునే కాదు ఇతరులు కూడా హింసిస్తారు. అంటే వాళ్ళ కార్యాల వల్ల ఇతరులని బాధపెడతారు. వాళ్ళు కూడా వాళ్ళని బాధ పెట్టుకుంటూ ఉంటారంట. అలా గాయపరచుకోవడం అంటే అది బేసికల్లీ మూర్ఖత్వం కదా! వాళ్ళకి నాలెడ్జ్ ఇస్తామన్నా తీసుకోరు. వాళ్ళకి అర్థం కూడా అవ్వదు. చాలా మూర్ఖంగా ఉంటారు. అలాంటి వాళ్ళు చేసే తపస్సు తమో గుణంకి సంబంధించిందని చెప్తారు. హ్మ్. ఇక్కడ చూస్తే మీన్ భస్మాసుర ఇది చూపిస్తారు రైట్. వాళ్ళు చాలా తీవ్రంగా తపస్సు వృకాసురని కూడా అంటారు. చాలా తీవ్రంగా వాళ్ళు తపస్సు చేస్తారు. అంటే లార్డ్ శివ వాళ్ళు ప్రే చేస్తారు కదా! సో, అప్పుడేంటంటే వాళ్ళంటారు వాళ్ళ బాడీ పార్ట్స్‌ని వాళ్ళు కోసుకుంటారంట. భగవంతుడిని ప్రసన్నం చేసుకోవడానికి వాళ్ళ బాడీలో అంగాల్ని వాళ్ళు కట్ చేసుకొని యజ్ఞానికి ఆహుతిగా ఇస్తూ ఉంటారంట. సో, ఇంత తీవ్రంగా బాధాకరంగా వాళ్ళని బాధ పెట్టుకుంటూ అలా అది వాళ్ళు యజ్ఞం చేస్తారు. సో, అప్పుడు భగవంతుడికి ఓకే. అయింది ప్రసన్నులయ్యారు. భగవంతుడు ప్రత్యక్షమవుతారు. సో, అయింది వచ్చారు ఏదైనా బోనివ్వాలి, వరం ఇవ్వాలి కదా! సో, అడుగుతారు ఏం వరం కావాలి? ఎందుకిలా ఇది ప్రే చేశావు? అప్పుడు వాళ్ళంటారు నాకు ఆహ్, ఆహ్, మరణం లేకుండా ఒకటి కావాలి. కానీ అప్పుడు లార్డ్ శివ అంటారు లేదు లేదు అది సాధ్యపడని విషయం. సో, అప్పుడైతే ఇంకొకటి ఏదన్నా ఈక్వలెంట్‌గా ఇంకొకటి ఏదైనా కోరుకో. అంటే అయింది ఎవరి మీద నేను చేయి పెడతాను ఆహ్, బొటన వేలు అంటారు. పెడతానో వాళ్ళు భస్మం అయిపోవాలి అని అడుగుతారు. అప్పుడు లార్డ్ శివ చెప్తారు అయింది ఓకే గ్రాంట్. సో, సో అయ్యింది. వాళ్ళెంతో ప్రే చేశారు భగవంతునికి కదా! వాళ్ళ నీటి కానీ భగవంతుడిచ్చిన వరం మీద కూడా వాళ్ళకి డౌట్. సో, వాళ్ళేం చేస్తారు? ఇది మొదటిగా నేను టెస్ట్ చేయాలి. వర్క్ అవుతుందా లేదా టెస్ట్ చేయాలి. సో, నీ మీదే టెస్ట్ చేస్తాను కదా! సో, ఇలాంటి ఒక గుణాలు కలిగి ఉంటారనమాట. సో, అప్పుడు భగవంతుడు ఏం చేస్తారు? ఇంకా ఆప్షన్ లేదు వాళ్ళకి కదా! సో, అందుకే వాళ్ళు పరిగెత్తుకుంటూ వెళ్లి విష్ణుమూర్తిని వాళ్ళు రిక్వెస్ట్ చేస్తారు. సో, అప్పుడు విష్ణుమూర్తి అయింది ఓకే. మోహిని రూపంలో వస్తారనమాట. సో, వచ్చి మెల్లగా వాళ్ళకి సెన్సెస్ గ్రాటిఫికేషన్‌లో ఎక్కువగా అట్రాక్ట్ అవుతారు కదా! లేడీస్ వాళ్ళ మీద కూడా. సో, అప్పుడు ఆ అందమైన రూపంలో భగవంతుడు మోహిని రూపంలో ఉన్నప్పుడు సో, వాళ్ళు మోహిస్తారు. మోహించి వాళ్ళేం చేస్తారు మ్యారేజ్ చేసుకో అని అడుగుతారు. నన్ను మ్యారేజ్ చేసుకో అని. సో, అప్పుడు కండిషన్ పెడతారు. మ్యారేజ్ చేసుకోవాలంటే నాట్యం నేనిలా చేస్తాను. నువ్వు అలాగా నాతో పాటు మూవ్‌మెంట్స్ చేయాలి. డాన్స్ చేయాలి. అప్పుడు అయింది ఓకే. ఓహ్! ఇంతే కదా! నేను చేస్తాను. వాళ్ళు అలా స్టార్ట్ చేస్తారు.
అలా గడుస్తుంది రోజులు అలా గడిచినప్పుడు ఏదో ఒక మూమెంట్‌లో ఎందుకంటే వాళ్ళు కంప్లీట్‌గా ఫోకస్డ్ ఉన్నారు కదా! సో, వాళ్ళు మర్చిపోయారు. వాళ్ళ సెన్స్ అంతా మోహిని మీద కాన్సంట్రేటెడ్‌లో ఉంది. అండ్ ఆమె ఏం చేస్తుందో అలానే వాళ్ళు ప్రవర్తిస్తున్నారు. సో, అలా ఒక టైంలో ఫుల్ ఫోకస్‌గా ఉన్నప్పుడు మోహిని రూపంలో ఉన్న భగవంతుడు ఏం చేస్తారు, వాళ్ళ చేతి మీదుగా పెట్టుకునే ఒక భంగిమ. వాళ్ళ చెయ్యి వాళ్ళ చేతి మీదుగా పెట్టుకున్నాక ఒక భంగిమలోకొస్తారు. సో, ఇది బ్లైండ్‌గా ఫాలో అవుతున్న భస్మాసురులు ఏం చేస్తారు, వాళ్ళు కూడా యాక్టివిటీ అది చేస్తారు. సో, వాళ్ళ చెయ్యిని వాళ్ళు నెత్తి మీద పెట్టుకుంటారు. సో, వాళ్ళు భస్మం అవుతారు. సో, ఇలా భగవంతుడు ప్రొటెక్ట్ చేస్తారు ఆ డీమన్. సో, ఇలా అంటే బేసికల్‌గా వాళ్ళేంటంటే ఏదో పవర్స్ సాధించాలి. పూజ చేసేటప్పుడు కూడా వాళ్ళని హింసిస్తారు. అండ్ దాని రిజల్ట్ వచ్చాక కూడా ఇంకొకళ్ళని హింసించాలన్నమాట. సాక్షాత్ భగవంతుడి మీద లార్డ్ శివ మీద వాళ్ళు కదా! ఎవరైతే ఇచ్చారో వాళ్ళ మీద కూడా మర్యాదలనేది అంటే వాళ్ళ మీద ప్రయోగం చేయాలని చూస్తారు. అంటే బేసికల్‌గా వాళ్ళు పూజలు చేసేది ఏంటి ఒక స్వార్థం కోసం. పవర్స్ రావాలి. ఈ పవర్స్ తీసుకొని ఏంటి ఇతరులను బాధ పెట్టాలి అనే ఒక దాంతో చేస్తున్నారు. ఇదంతా తమో గుణానికి సంబంధించింది. दातव्यमिति यद्दानं दीयते अनुपकारिणे देशकाले च पात्र च తద్దానం సాత్వికం స్మృతం. ప్రతిఫల వాంఛ లేకుండా అంటే ప్రతిఫలం ఆశించకుండా సరైన సమయంలో, సరైన ప్రదేశంలో యోగ్యుడైన వ్యక్తి కర్తవ్య భావనతో ఇవ్వబడే దానం సత్వగుణానికి సంబంధించినదిగా చెప్పబడుతుంది. ఇది పూర్వకాలం చూస్తే రాజులు ఏదైనా యజ్ఞాలు చేసేటప్పుడు వాళ్ళు బ్రాహ్మణులను పోషించాలి కదా! సో, వాళ్ళు ఇలా చేసినప్పుడు ఎంతెంతో దానాలు ఇచ్చేవాళ్ళు. అదొక సరైన ఒక మంచి దాని కోసం. సరే అందుకే చెప్తారు ప్రతిఫల వాంఛ లేకుండా సరైన ప్రదేశంలో, సరైన వ్యక్తికి మనం దానం ఇవ్వాలి. సత్వగుణం కిందకొస్తుంది. ఇక్కడ చూస్తే శ్రీకృష్ణ పరమాత్మ నామకరణం చేసేటప్పుడు వాళ్ళు ఫంక్షన్ అయ్యాక సో, అందరికి డొనేట్ చేస్తారు. బ్రాహ్మణులకి, అందరికీ ఆ రాజ్యంలో ఉన్న వాళ్ళందరికీ కూడా వాళ్ళు డొనేట్ చేయడం అనేది చెప్తారు. ఎందుకంటే ఆ సంతోషాన్ని అందరితో పంచుకుంటారు. సో, అది ఒక వాళ్ళ ధర్మం రాజు దగ్గర. అక్కడ వాళ్ళకు అండ్ వాళ్ళ అది కర్తవ్య భావన వాళ్ళకది. సో, దానివల్ల వాళ్ళు డొనేట్ చేస్తారు అందరికి కూడా. అందరూ సంతృప్తి పడేలాగా ఇస్తారు. ఇప్పుడులాగా ఏదో ఇవ్వాలంటే అరా కొంత ఇచ్చేసి దానం ఇచ్చామంటారు. వాళ్ళని సంతృప్తి పరిచేలాగా ఇచ్చేవాళ్ళు. సో, అలా అది సత్వగుణం కిందకొస్తుందని చెప్తారు. ఇత్తు ప్రత్యుపకారార్థం ఫలముద్దిశ్య వా పునః దీయతే చ పరిక్లిష్టం తద్దానం రాజసంస్కృతం. కానీ ఏదో ప్రతిఫలము కోరుతూ లేదా స్వంత కోరికలతో లేదా ఇష్టం లేకుండా చేసిన దానము రజోగుణంకు సంబంధించినదిగా చెప్పబడుతుంది. అంటే ఏదైనా ప్రతిఫలం ఆశిస్తూ, లేతే మన స్వంత కోరికలు తీర్చుకోవడానికి, లేదా ఇంకొకరు అడిగినప్పుడు ఫోర్స్‌ఫుల్‌గా ఇవ్వాల్సొస్తుంటుంది. కొన్ని సిట్యుయేషన్స్‌లో ఇవ్వాలని ఇష్టం ఉండదు. కాకపోతే రిలేషన్స్ మెయింటైన్ చేయాలి. అది తప్పదు. సో, ఇష్టం లేకపోయినా ఫోర్స్‌ఫుల్‌గా ఆహ్, కొంచెం మొఖం అలా పెట్టుకొని కోపంతో రైట్ స్మైలింగ్ ఫేస్ లేకుండా ఇయ్యాలి కాబట్టి ఇస్తారనమాట అంతే. ఇష్టపడి ఇవ్వరు. మనస్ఫూర్తిగా ఇవ్వడం అనేది జరగదు. సో, ఇలా ఎలా చూసినా ఇవన్నీ కూడా రజోగుణంకి సంబంధించినంత చెప్పబడుతుంటాయి. ఇంకా అదేశకాలే యద్దానం అపాత్రేభ్యశ్చ దీయతే అసత్కృతమవజ్ఞాతం దత్తామసముదాహృతం. అనువుగాని చోట అకాలంలో అపాత్రుడికి అగౌరవంగా, అవమానకరంగా ఇచ్చే దానం తమోగుణానికి సంబంధించినదిగా చెప్పవచ్చు. సో, అనువు కాని మనుషులకు, అనువు కాని చోట అగౌరవంగా, అవమానకరంగా అంటే ఇచ్చేటప్పుడు అవమానంగా ఇవ్వకూడదు, అగౌరవంగా ఇవ్వకూడదు. బట్ ఇచ్చే వ్యక్తి కూడా అర్హత ఉండాలి. లేకపోతే ఇచ్చింది వేస్ట్ అయిపోతుంది. దానివల్ల ఇంకా మనం పాపమే ఇంకా వాళ్ళు చేసే దాంట్లో కూడా ఆ పాప రిజల్ట్ మనం కూడా పొందవలసొస్తుంది. సో, అందుకే ఇలా అన్నీ కూడా తమోగుణానికి సంబంధించినవిగా చెప్తాం. ఓం తత్సదితి నిర్దేశో బ్రహ్మణ త్రివిధస్మృతః బ్రహ్మణాస్తేన వేదాశ్చ యజ్ఞాశ్చార్వేదాః పురా. సృష్టి ప్రారంభం నుండి ఓం తత్సత్ అనే 3 పదాలు పరబ్రహ్మమును సూచించడానికి వాడబడ్డాయి. భగవంతుడి సంతృప్తి కోసం వేద పఠనము మరియు యజ్ఞాలు చేయనప్పుడు బ్రాహ్మణులు ఈ 3 పదాలను ఉపయోగించాలి. ఎందుకు? భగవంతుడిని సంతృప్తి పరచడానికి. మనం చూసాం ఇంతకుముందు భగవంతుడే వసిస్తాడు. ఓం అనే శబ్దంలో భగవంతుడే వసించున్నారు. మనం ఇంతకుముందు కూడా చూసాం కదా! ఓం అనే వేదాల్లో చెప్పే ఓం అనే దాంట్లో భగవంతుడే వసిస్తారని. సో, భగవంతుని సంతృప్తి చేయడానికి వాళ్ళు ఓం తత్సత్ అని ఆ 3 పదాలను ఉపయోగిస్తారు యజ్ఞాలు చేసేటప్పుడు బ్రాహ్మణులని చెప్తున్నారు. అశ్రద్ధయా కృతం దత్తం తపస్తప్తం కృతం చేత్ అసదిత్యుచ్యతే పార్థ నచ తత్ప్రీత్యనో ఇహ. ఓ పార్థ, భగవంతునిపై విశ్వాసం లేకుండా చేయ యజ్ఞము అంటే భగవంతునిపై విశ్వాసం లేకుండా చేసే యజ్ఞమైనా, దానమైనా లేదా తపస్సు ఎలాంటిదైనా కూడా అశాశ్వతం. అంటే మనకు కరెక్ట్ రిజల్ట్ రాదు. ఇది అసత్ అని పిలుస్తారు. ఇది ఈ జన్మలో మరియు తరువాతి జన్మలో కూడా మనకు ఎందుకు కూడా ఇది పనికిరానిది అసత్. అంటే శాశ్వతం కానిది అన్నమాట. అంటే ఈ జన్మలో కూడా మనకు పనికిరాదు. ఇంకా ముందు జన్మల్లో కూడా ఇది మనకు పనికిరానిదని చెప్తారు.
హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణముదే జగత్ భక్తి వృక్ష ఫర్ కిడ్స్ ఎవ్రీ సండే. సో పిల్లలకి కూడా ఎవ్రీ సండే క్లాసెస్ జరుగుతాయి. సో దాంట్లో శ్లోక లెర్నింగ్స్ ఉంటుంది, స్టోరీస్ ఫ్రమ్ భాగవతం, ఫన్ యాక్టివిటీస్ ఉంటుంది, వాల్యూ బేస్డ్ ఎడ్యుకేషన్ ఉంటుంది అండ్ మెనీ మోర్. సో చాంట్ అండ్ బి హ్యాపీ. సో ఎవరైనా వాళ్ళ పిల్లల్ని చేర్పించాలనుకుంటే సండే స్కూల్ లింక్ కూడా మేము ఫార్వర్డ్ చేస్తాము. సో పిల్లలకి ఇది సపరేట్‌గా సండే జరుగుతుంది. అదే డిఫరెంట్ టైమింగ్స్ ఉంటాయి, మీకు ఇన్ఫార్మ్ చేస్తారు. సో ఎవరైనా పిల్లల్ని చేర్పించాలనుకుంటే 18 డేస్ క్లాసెస్ కూడా ఉన్నాయి పిల్లలకు. సో ఇది యాక్చువల్లీ అడ్వాన్స్ సెకండ్ లెవెల్ అన్నమాట. సో 18 డేస్ ఫినిష్ అయ్యే వాళ్ళు ఇక్కడ జాయిన్ అవ్వచ్చు. సో 18 డేస్ కూడా పిల్లలకి ఎవరైనా చేర్పించాలంటే దే కెన్ ఆల్సో రిజిస్టర్ దేర్ కిడ్స్. హరే కృష్ణ. ఈరోజు క్లాస్ అయింది. ఎవరికైనా ఏమైనా డౌట్స్ ఉంటే మనం చూస్తాం. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. మాతాజీ శ్రద్ధావన్ గురించి కూడా చెప్పండి మాతాజీ. ఇది అయిన తర్వాత లెవెల్ 2. ఇది 18 డేస్ క్లాసెస్ అయ్యాక మనకి శ్రద్ధావాన్ అంటే లైక్ 1 రౌండ్ మనకి కదా, మన శ్రద్ధగా ఇనీషియల్ స్టేజ్‌లో మనం నేర్చుకుంటున్నాం. కొంతగా శ్రద్ధ వహించడానికి మనం ప్రయత్నిస్తున్నాం కదా, భగవంతుని మీద నమ్మకంతో, విశ్వాసం. సో శ్రద్ధావాన్ అంటే మన ఇనిషియల్ లెవెల్ ఉండే ఇది వీళ్ళని శ్రద్ధావాన్ అని. దీంట్లో ఏంటంటే 1 రౌండ్ మీరు కంపల్సరీగా చేయాల్సి ఉంటుంది. డైలీ నిత్యంగా 1 రౌండ్ మాల మీరు చేయాలి. సో అప్పుడే మీరు సెకండ్ రౌండ్ లెవెల్ 2కి మీరు వెళ్ళాలి. ఎవరైనా లెవెల్ 2కి వెళ్ళాలనుకున్న వాళ్ళు శ్రద్ధావాన్ అవ్వాలంటే మీరు 1 రౌండ్ కంపల్సరీగా డైలీ చాంట్ చేయాలి. అండ్ 18 క్విజెస్ కూడా కంపల్సరీ చేయాలి. 18 క్విజెస్. యెస్. 18 క్విజెస్ చేయాలి. అండ్ ఎందుకంటే ఇంతకుముందు మేము వాట్సాప్‌లో మేము లింక్ పెట్టేవాళ్ళము. బట్ ఇప్పుడేంటే చేంజ్ అయినాయి. సో మీ క్విజ్‌లోనే అంటే 18th డే క్విజ్ రాస్తేనే మీకు అక్కడ లెవెల్ 2 అది ఏమంటారు ఆ లింక్స్ అన్నీ అక్కడే క్విజ్‌లోనే మీకు ప్రొవైడ్ చేయడం జరుగుతుందన్నమాట. సో క్విజ్ కంప్లీట్ చేశాక. సో అందరూ 18 డేస్ క్విజ్ కంప్లీట్ చేయండి. అలా 18th డే కంప్లీట్ అయినప్పుడే మనము లెవెల్ 2కి వెళ్ళడానికి ఇది అవుతుందన్నమాట. సో అక్కడ మీరు ఒక ఫార్మ్ ఫిల్ చేయాల్సి ఉంటది. సో ఆ ఫార్మ్ ఫిల్ చేసి మీరు లెవెల్ 2లో ఎంటర్ అవ్వచ్చు. సో ఇది మీరు 1 రౌండ్ కూడా కంపల్సరీగా చాట్ చేయాలి లెవెల్ 2కి వెళ్ళాలంటే. ఓకే. సో అది సెపరేట్‌గా గ్రూప్‌లో షేర్ చేసేవాళ్ళం లాస్ట్ బ్యాచ్ వరకును. సో ఇప్పుడు గ్రూప్‌లో షేర్ చేయట్లేదు. సో 18th డే క్విజ్ ఎవరైతే చేస్తారో 18 క్విజెస్ అక్కడ మీకు లింక్ అనేది ఉంటుంది. ఫార్మ్ ఫిల్ చేస్తే మీకు లింక్ వస్తుంది. మీరు లింక్ క్లిక్ చేస్తే మీకు వాట్సాప్ ఆటోమేటిక్‌గా యాడ్ అయిపోతారు. సో అండ్ మీరు శ్రద్ధావాన్ కూడా దాంట్లో ఫిల్ చేస్తారు. సో అంటే డైలీ 1 రౌండ్ కంపల్సరీ చాట్ చేయాలి. హరే కృష్ణ. అంతే కదా మాతాజీ, ఇంకేమైనా ఉందా? అంతే మాతాజీ. హరే హరే కృష్ణ. హరే కృష్ణ మాతాజీ. సో